툭툭이 뭐예요? 연습하고 온 거야. 어우, 슉에 어울리는 무빙은 뭐가 있나요? 오, 약간 빨라야죠. 이렇게 슉. 빠른 움직임. 슉은 빨라야죠. 아예 이런 거. 슉. 그럼 착은 어떤 거가 좋나요? 슉탁이 약간 좀 빠른. 탁이에요, 탁? 네. 슉탁 약간 이런. 슉. 탁 약간. 슉이 그 약간 이 길이 보이는 느낌이고 탁은 탁. 그렇죠. 바로 그럼 여기서 둥 하면 이제 그러면 좀 탁 아니야? 맞아. 그렇지. 아 근데 좀 탁은 아니야. 이거 아니야. 그렇지. 탁도 빠르고 둥이 이제 좀 이제 뒤에 둥 둥하면서 둥 하는 거 아니야? 둥 그렇죠. 둥 붙이는 듯이 둥. 강미 그 살짝 강미만의 그 춤출 때 그 질감. 효과음 세계관이 있어요. 그렇죠. 이 질감 표현이 중요해요. 추는 언제 쓰는 그럼? 추요? 추는 이제 기본 박자. 아 박자 될 때? 추 이게 슈가 정박이야? 추가 그냥 정박. 딴딴짜따따따따따따 둥차 아 맞아 약간 차하고 둥차 드르드 차하고 탄탄탄탄 탄탄탄탄탄 차 원, 투, 쓰리, 포 이거야. 쿵차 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 쿵